嗨低成员龙俊亨和梁耀涉这日在香港举行迷你演唱会，他们一个穿西装，一个穿卫衣，虽然没什么队形可言，但是唱歌默契就一样那么好。大会又放住应援的字条，原来是他们要跟大家一起合照啊。제가앞서서여러분들이플랜카드까먹지말고노래나올때정확히들어달라고부탁을드렸었는데많은분들이저희의노래에취해서까먹으셨나봐요그래도이렇게여러분들께서함께같은마음으로저희를응원해주시고함께해주시는이마음이모습을보니까다시한번또벅차오르고행복해지네요 네네여기사진이요영상 네 여러분들이이거들어주셨으니까우리다같이사진을남겨야겠죠높게들어주세요제가날거니거꾸로드신분몇분계신데안일어날거예요继队长尹斗进入伍之后，姚涉都会在明年一月入伍。下个月即将29岁的龙俊亨，预料都会是明年服兵役，所以呢次应该是入伍之前最后一次见香港歌迷啦。하고싶은말있으시면말씀해주세요저사실말진짜많이했어요아다쓸데없는말이었어요그래요그래요슬하고다시만나도록합시다하필이면홍콩에서한동안마지막무대인데제가컨디션관리를못하고와서너무죄송스럽고